잠시 쉬었다 가는 인생, 별거 없다. 길을 걷다가 발에 차이는 작은 돌멩이 하나에도 지난 세월의 풍파가 고스란히 담겨 있습니다. 우리는 무엇을 위해 이토록 숨가쁘게 달려온 것입니까? 하지만 잠시 멈춰서서 지나온 길을 돌아보십시오. 손에 쥐면 부서질 듯 가벼운 것들을 지키기 위해 정작 소중한 마음의 평온을 제물로 바치며 살지는 않았습니까? 타오르는 열기 속에서 한 발자국 물러나 숨을 고르십시오. 삶이라는 긴 여정은 결국 잠시 머물다 가는 나그네의 하룻밤 꿈과 같습니다. 오늘 이 지혜의 문장에서 당신의 무거운 짐을 내려놓을 용기를 만나기를 바랍니다. 일부 잠시 쉬었다 가는 것이 인생이다. 창밖의 풍경이 빠르게 지나가는 것은 당신이 탄 열차가 너무 빠르기 때문입니까? 아니면 당신의 마음이 그 속도를 따라가지 못해 비명을 지르는 것입니까? 새벽이 오기 전 가장 짙은 어둠 속에서 우리는 늘 내일의 생존을 걱정하며 뜬 눈으로 밤을 지새우곤 합니다. 어제보다 더 나은 내일을 만들어야 한다는 강박이 오히려 오늘이라는 소중한 선물을 짓밟고 있지는 않은지 되돌아보아야 합니다. 인생의 후반전에 들어선 이들이 가장 많이 내뱉는 한숨은 더 열심히 살지 못한 것에 대한 후회가 아니라 왜 그토록 자신을 들볶으며 여유 한 자락 허락하지 못했나 하는 자책입니다. 우리는 삶을 거대한 성벽을 쌓는 일이라 착각하곤 합니다. 무너지지 않을 견고한 성을 쌓아 올려 그 안에 영원히 안전하게 머물 수 있을 것이라 믿습니다. 하지만 보십시오. 거센 바람 한 번에 천년의 고목도 꺾이고 한 번의 범람에 비옥했던 대지도 흔적 없이 사라집니다. 영원할 것 같던 권력도 움켜쥐려 했던 재물도 결국은 흐르는 강물 위에 띄운 종이배처럼 덧없이 흘러갈 뿐입니다. 이토록 허망한 것이 삶의 본질이라면 우리가 그토록 집착하며 스스로를 괴롭혔던 이유는 무엇입니까? 진정한 쉼이란 단순히 몸을 뉘고 잠을 청하는 행위가 아닙니다. 그것은 내 마음속에 가득 차 있는 당연하다 믿었던 고정관념들을 하나씩 밖으로 내던지는 과정입니다. 반드시 이뤄야 한다는 압박과 남들보다 앞서야 한다는 조바심, 그리고 내 뜻대로 세상을 움직이겠다는 오만이 당신을 진정한 안식으로부터 멀어지게 만듭니다. 잠시 쉬어간다고 해서 세상이 멈추지는 않습니다. 오히려 멈췄을 때 비로소 길가에 핀 이름 모를 들꽃의 향기가 코끝을 스치고 머리 위를 지나는 구름의 한가로운 걸음걸이가 눈에 들어오는 법입니다. 어느 깊은 산길을 홀로 걷던 나그네가 갑작스러운 소나기를 피해 커다란 바위 아래 몸을 숨겼을 때 처음에는 비에 젖은 옷과 지체된 시간이 원망스러워 하늘을 향해 삿대질하며 분통을 터뜨렸으나 빗줄기가 거세질수록 바위 아래로 스며드는 흙내음과 나뭇잎 위로 떨어지는 빗소리의 리듬이 들리기 시작했습니다. 나그네는 그제야 젖은 보찜을 내려놓고 바위에 등을 기댄 채 평온한 미소를 지었습니다. 비가 오지 않았다면 그는 아마도 그 아름다운 빗소리를 듣지도 못했을 것이며 무거운 짐을 내려놓을 생각조차 하지 못했을 것입니다. 우리 삶에 찾아오는 고난과 정체기도 사실은 잠시 쉬어가라는 하늘의 준엄한 배려일지도 모릅니다. 지금 당신을 괴롭히는 그 문제들을 한 걸음 뒤로 물러나 가만히 응시해 보십시오. 당장 해결하지 않으면 무너질 것 같던 일들이 시간이라는 흐름 속에서는 그저 수면 위에 일어난 작은 파문일 뿐임을 알게 될 것입니다. 애써 노를 저어 거슬러 올라가려 하지 마십시오. 강물의 흐름에 몸을 맡기고 그저 흘러가는 풍경을 감상하는 나그네의 마음을 품으십시오. 인생은 목적지에 도달하기 위한 경주가 아니라 출발지에서 종착지까지 이르는 그 과정 자체를 누리는 놀이입니다. 별거 없는 인생이라 말하는 것은 삶을 비관하는 것이 아니라 비로소 삶의 진정한 자유를 얻었다는 당당한 선언입니다. 그 가벼운 마음이 당신을 어제보다 더 깊은 평온의 바다로 안내할 것입니다. 2부
별거 아닌 일에 목숨 거는 우리. 돌이켜보면 우리가 밤잠을 설치며 괴로워했던 일들의 대부분은 시간이 흐른 뒤에 돌아보면 이름조차 기억나지 않는 사소한 것들이었습니다. 누군가가 무심코 던진 말 한마디에 심장이 베인 듯 아파하고 내 뜻대로 움직여주지 않는 이들의 행동에 세상이 무너질 듯 분노를 쏟아내기도 합니다. 마치 찻잔 속의 태풍처럼 그 안에서는 죽고 사는 문제인 양 요란하지만 찻잔 밖에서 바라보면 그저 작은 물결의 일렁임일 뿐입니다. 우리는 왜 이토록 작은 가시에 찔려 온몸이 마비되는 고통을 자처하며 살아가는 것입니까? 지나가는 행인이 당신의 어깨를 치고 갔을 때 당신을 화나게 하는 것은 그 사람의 어깨입니까? 아니면 당신의 자존심입니까? 우리는 나라는 존재를 너무나 거창하게 설정해 둔 나머지 작은 흠집 하나에도 견디지 못하는 유리그릇 같은 마음을 갖게 되었습니다. 남보다 조금 더 인정받아야 하고 내가 세운 기준에서 한 치의 오차도 허용하지 않으려는 그 결벽함이 결국 당신의 영혼을 갉아먹는 칼날이 됩니다. 삶의 긴 여정에서 보면 재물의 증감이나 명예의 부침은 계절에 따라 피고 지는 꽃잎과 같습니다. 봄꽃이 진다고 해서 산이 무너지지 않듯 세상의 평가가 흔들린다고 해서 당신의 본질이 훼손되지는 않습니다. 어느 마을에 아주 작은 보석 상자를 잃어버리고 식음을 전폐하며 슬퍼하던 이가 사방을 헤매며 울부짖을 때 지나가던 수행자가 그 상자가 없으면 당신이라는 사람이 사라지는 것입니까? 아니면 상자만 사라진 것입니까가 묻자 그는 대답하지 못했습니다. 사실 그 상자 안에는 낡은 증서 몇 장과 이미 빛바랜 과거의 영광만이 담겨 있었을 뿐입니다. 상자를 잃어버린 것은 그의 인생이 끝난 것이 아니라 비로소 빈손으로 세상을 마주할 수 있는 기회가 찾아온 것이었습니다. 우리가 목숨 걸고 지키려 하는 것들이 사실은 이 낡은 보석 상자와 다를 바 없지는 않습니까? 마음의 작동 원리를 가만히 살펴보십시오. 화가 치밀어 오를 때 그 화의 실체가 어디에 있는지 눈을 감고 찾아보십시오. 머리에 있습니까가, 가슴에 있습니까가 아니면 손발에 있습니까? 찾으려 하면 할수록 화의 실체는 안개처럼 흩어지고 오직 그것을 붙잡고 놓지 않으려는 당신의 집념만이 뚜렷해질 것입니다. 우리는 고통을 당하는 것이 아니라 고통을 스스로 선택하고 그것을 품에 안고 놓아주지 않는 것입니다. 이것이 아니면 안 된다는 고집과 반드시 내 방식대로 되어야 한다는 독선이 당신의 삶을 지옥으로 만드는 진정한 괴물입니다. 인생의 후반전에서 가장 위대한 승부수는 더 많이 쟁취하는 것이 아니라 더 많이 상관하지 않는 것입니다. 세상이 나를 어떻게 보든 누가 나를 헐뜯든 그것은 그들의 마음이 짖는 업보일 뿐 나의 평온과는 아무런 상관이 없음을 깨달아야 합니다. 별거 아닌 일에 목숨을 거는 습관을 버릴 때 비로소 목숨보다 귀한 당신의 참 생명이 숨을 쉬기 시작합니다. 바람이 불면 바람을 맞고 비가 오면 비에 젖는 것을 당연하게 여기십시오. 그 당연함을 받아들이는 순간 당신을 옥죄던 모든 번뇌의 사슬은 모래성처럼 허물어질 것입니다. 3부 진지함이라는 착각. 일상의 무게가 당신을 짓누를 때 우리는 흔히 진지함이라는 방패를 꺼내듭니다. 마치 심각한 표정을 짓고 있어야만 문제가 해결될 것 같은 착각에 빠져 스스로를 어두운 방 안에 가두곤 합니다. 사회적인 지위나 가정에서의 역할이 주는 압박감이 당신의 본래 모습을 가리고 굳게 닫힌 입술 사이로는 오직 한숨만이 새어나옵니다. 지난 세월 동안 당신이 쌓아온 그 견고한 책임감의 벽이 이제는 당신을 옥죄는 창살이 되어버리지는 않았습니까? 진정으로 묻고 싶습니다. 당신이 그토록 진지하게 매달려온 그 일들이 정말로 당신의 영혼을 풍요롭게 했습니까? 혹시 심각한 척이라도 해야 주변의 인정을 받을 수 있다는 두려움에 사로잡혀 있지는 않았습니까? 삶이라는 거대한 흐름 속에서 우리가 겪는 모든 고통은
사실 진지함이라는 이름의 환영이 만들어낸 허상입니다. 연극 무대 위에 선 배우가 자신의 역할을 너무 진지하게 받아들인 나머지 공연이 끝난 뒤에도 분장을 지우지 못하고 울고 있다면 우리는 그를 보며 무엇이라 말하겠습니까? 우리는 지금 각자의 역할을 수행하고 있을 뿐이지 그 역할 자체가 당신은 아닙니다. 부모라는 역할, 자식이라는 역할, 혹은 사회의 일원이라는 역할은 잠시 입었다 벗는 옷과 같습니다. 옷이 더러워졌다고 해서 당신의 몸이 더러워지는 것이 아니듯 역할이 흔들린다고 해서 당신의 본질이 무너지지는 않습니다. 세상은 원래 아무런 의미도 없는 텅 빈 도화지와 같습니다. 그 위에 심각하고 우울한 그림을 그리는 것도 당신이고 경쾌하고 가벼운 춤을 그리는 것도 당신입니다. 만약 지금 그리는 그림이 너무 무거워 손목이 아프다면 잠시 붓을 내려놓고 밖을 보십시오. 산비탈에 핀 이름 없는 풀들이 어제보다 더 심각하게 고민하며 자라나고 있습니까? 아침마다 지저귀는 새들이 내일의 생존을 위해 진지한 토론을 벌이고 있습니까? 그들은 그저 자연의 순리대로 존재하며 순간의 생명력을 불태울 뿐입니다. 심각해질수록 마음은 딱딱하게 굳어버리고 굳어버린 마음에는 어떤 지혜의 씨앗도 뿌리내릴 수 없습니다. 진지함은 때로 책임감이 아니라 집착의 다른 이름일 때가 많습니다. 반드시 잘 해내야 한다는 생각이 당신의 창의성을 가로막고 반드시 이겨야 한다는 조바심이 당신의 눈을 가립니다. 강물은 바다로 가기 위해 진지하게 고민하지 않습니다. 그저 존재하기에 흐르고 존재하기에 낮게 임할 뿐입니다. 그런데 만물의 영장이라 자부하는 인간만이 홀로 인상을 찌푸리며 온 세상의 걱정을 짊어진 듯 괴로워하고 있습니다. 이제 그 무거운 갑옷을 벗어 던지십시오. 삶은 정복해야 할 대상이 아니라 온몸으로 느껴야 할 신비로운 리듬입니다. 오늘 하루를 진지함이라는 감옥에 가두지 말고 한 편의 시를 읽듯 가볍게 흘려보내 보십시오. 어쩌면 당신이 그토록 찾던 해답은 심각한 고뇌 끝에 있는 것이 아니라 모든 것을 내려놓고 짓는 허탈한 웃음 속에 숨어 있을지도 모릅니다. 이 호흡처럼 삶을 대하십시오. 너무 세게 움켜쥐면 숨이 막히고 너무 느슨하면 흩어지는 것이 인생의 묘미입니다. 진지함이라는 안경을 벗을 때 비로소 세상은 형형색색의 아름다움으로 당신에게 다가올 것입니다. 사부, 별거 없다는 깨달음. 우리는 평생토록 대단한 무언가가 되기 위해 자신을 채찍질하며 살아왔습니다. 남들에게 자랑할 만한 성취를 이루거나 세상이 우러러보는 자리에 올라야만 비로소 가치 있는 삶이라 믿어 의심치 않았습니다. 하지만 삶의 긴 여정에서 정점의 자리에 올랐던 이들이나 평생을 고귀하게 살아온 이들이 마지막에 마주하는 진실은 허망하리만큼 단순합니다. 결국 모든 것은 한 줌의 흙으로 돌아가고 우리가 그토록 애달프게 지켰던 명성이나 재물은 아침 안개처럼 자취를 감춥니다. 그렇다면 우리가 그토록 치열하게 매달렸던 그 가치들은 도대체 누구를 위한 것이었습니까? 당신이 그토록 지키려 했던 체면과 자부심이 정말로 당신의 영혼을 구원해 주었습니까? 아니면 오히려 당신을 보이지 않는 감옥에 가두고 스스로를 감시하게 만들지는 않았습니까? 진정한 깨달음은 내가 특별한 존재가 아니라는 사실을 온전히 받아들이는 지점에서 시작됩니다. 별거 없다는 말은 결코 삶이 가치 없다는 비하가 아니라 나를 짓누르던 거창한 기대와 허영으로부터 완전히 해방되었음을 의미합니다. 내가 대단한 존재가 아니어도 좋다는 그 허용이 당신의 어깨에서 천근만근의 무게를 걷어낼 것입니다. 세상은 늘 우리에게 무언가가 되라고 강요하지만 정작 자연은 우리에게 아무것도 요구하지 않습니다. 바닷가의 수많은 모래알 중 하나가 특별해지려 애쓰지 않듯 들판의 풀잎 하나가 옆의 풀잎보다 더 위대해지려 고뇌하지 않듯
우리 역시 존재하는 그 자체로 이미 완전합니다. 어느 화창한 날, 숲속을 거닐던 이가 길가에 굴러다니는 평범한 돌멩이를 보고 비로소 안도감을 느꼈습니다. 그 돌멩이는 누구에게 잘 보일 필요도 없고 누군가의 기대를 충족시킬 의무도 없으며 오직 그 자리에 머물며 비바람을 맞을 뿐이었습니다. 그는 그 아무것도 아닌 존재의 당당함에서 자신이 그동안 얼마나 많은 거짓된 껍데기를 두르고 살았는지 깨달았습니다. 대단한 인생을 살아야 한다는 강박이 오히려 우리를 평범한 행복으로부터 멀어지게 만들었습니다. 별거 없다는 사실을 깨닫는 순간 비로소 당신은 타인의 박수 소리에 일희일비하지 않게 됩니다. 성공해도 별거 없고 실패해도 별거 없으며 얻어도 별거 없고 잃어도 별거 없다는 그 담담함이 당신을 무적으로 만듭니다. 그 어떤 풍파도 별거 없는 마음을 가진 이에게는 깊은 상처를 남길 수 없습니다. 이제 당신의 삶을 장식하던 화려한 수식어들을 하나씩 지워보십시오. 어느 회사의 누구, 어느 집안의 누구라는 명패를 다 떼어내고 남은 오직 살아있는 당신의 숨결에만 집중하십시오. 그 숨결에는 어떠한 등급도 없고 어떠한 비교도 존재하지 않습니다. 이 단순하고 명료한 진실 앞에 설 때 당신은 비로소 세상이 주는 공포로부터 자유로워질 것입니다. 인생은 거창한 서사시가 아니라 찰나의 순간들이 모여 이루어진 소박한 조각보와 같습니다. 그 조각보의 무늬가 화려하지 않아도 좋습니다. 구멍이 뚫리고 색이 바랬어도 그것은 오직 당신만이 가질 수 있는 유일한 삶의 흔적입니다. 별거 없음을 인정하는 용기가 당신을 가장 고귀한 평온으로 이끌 것입니다. 오부, 가볍게 살아도 괜찮다. 많은 이들이 삶을 무거운 짐을 지고 험한 산을 오르는 고행이라 여기며 살아갑니다. 등 뒤에 짊어진 배낭 안에는 정작 본인에게 필요하지 않은 타인의 기대와 세상의 잣대가 가득 차 있습니다. 어깨가 휘어질 것 같은 고통 속에서도 우리는 그것을 내려놓으면 낙오자가 될까 두려워 발걸음을 멈추지 못합니다. 하지만 묻고 싶습니다. 당신을 짓누르는 그 무게가 정말로 당신의 성장을 돕고 있습니까? 아니면 단지 당신의 영혼을 소모시키고 있을 뿐입니까? 가볍게 산다는 것은 책임감을 저버리는 방종이 아니라 나에게 가장 중요한 것만 남기고 본질에 집중하는 지혜입니다. 가벼운 배가 거친 파도를 더 잘 넘어가고 가벼운 새가 더 높이 날아오르는 법입니다. 우리는 왜 무거움이 곧 성실함이라 믿으며 스스로를 고단함의 구렁텅이로 밀어넣고 있는 것입니까? 주변을 돌아보면 세상은 늘 우리에게 더 많이 가지고 더 높이 쌓으라고 속삭입니다. 그 속삭임에 취해 우리는 필요 이상의 물건을 소유하고 필요 이상의 인맥을 유지하며 필요 이상의 근심을 가슴에 품고 삽니다. 이 인생의 후반전에서 당신에게 정말로 필요한 것은 화려한 수식어가 아니라 숨 쉬기 편한 넉넉한 공간입니다. 가득 찬 잔에는 새로운 차를 담을 수 없듯이 가득 찬 마음에는 새로운 기쁨이 머물 자리가 없습니다. 내가 가진 것이 적을수록 내가 잃을 것에 대한 공포도 사라집니다. 아무것도 소유하지 않은 바람이 천하를 자유롭게 떠돌 듯 당신의 마음이 가벼워질 때 비로소 당신은 온전한 세상의 주인이 될 수 있습니다. 가볍게 사는 것은 결코 게으름이 아닙니다. 그것은 내 삶의 우선순위를 명확히 알고 껍데기에 에너지를 낭비하지 않겠다는 서약입니다. 마음의 무게를 덜어내는 연습은 오늘 당장 시작할 수 있습니다. 오늘 내가 꼭 해야 한다고 믿었던 일들 중 단 하나만이라도 내려놓아 보십시오. 그 일을 하지 않는다고 해서 세상이 무너지지 않으며 당신의 가치가 훼손되지도 않는다는 사실을 직접 경험해 보아야 합니다. 그 빈자리에서 느껴지는 서늘한 해방감이 당신의 메마른 영혼의 단비가 되어줄 것입니다. 우리는 어쩌면 아무것도 하지 않아도 된다는 허락을 타인에게서 구하고 있었는지도 모릅니다. 이제는 스스로에게 그 허락을 내리십시오. 조금은 느슨하게, 조금은 덤덤하게 살아도
당신의 삶은 충분히 아름답고 숭고합니다. 삶이라는 긴 여정은 결국 나를 찾아가는 과정이지 남을 만족시키는 공연이 아닙니다. 박수 소리가 들리지 않아도 당신의 춤이 경쾌하다면 그것으로 충분합니다. 내일의 걱정을 오늘로 끌어오지 말고 어제의 후회를 오늘까지 붙들지 마십시오. 지금 이 순간 당신의 가슴을 뛰게 하는 사소한 즐거움, 하나에 온 마음을 쏟는 것이 가장 지혜로운 삶의 태도입니다. 구름은 모양을 바꾸는데 주저함이 없고 흐르는 물은 막히면 돌아갈 뿐 결코 슬퍼하지 않습니다. 당신도 그 자연의 유연함을 닮아 가벼워지십시오. 그 가벼움이 당신을 억눌렀던 모든 중력으로부터 해방해 줄 것입니다. 6부 잠깐 쉬었다 가는 마음. 삶이라는 거대한 바다를 항해하다 보면 거센 파도보다 더 무서운 것이 잔잔한 수면 아래에서 소리 없이 차오르는 피로입니다. 우리는 늘 정박할 항구만을 생각하며 쉼 없이 노를 젓지만 정작 내 몸이 얼마나 축축하게 젖어 있는지 살필 겨를조차 없었습니다. 당신은 지금 어디를 향해 그토록 급히 달려가고 있습니까? 그 목적지가 정말로 당신이 원했던 곳입니까가 아니면 세상이 정해준 가상의 이정표입니까? 잠깐 멈추어 서는 것은 뒤처지는 것이 아니라 나를 온전히 지키기 위한 가장 숭고한 선택입니다. 삶의 긴 여정 동안 우리는 늘 채우는 것에만 몰두해 왔지 비우고 쉬는 것의 가치를 잊고 살았습니다. 폭풍우가 몰아치는 날에는 배를 항구에 묶어두고 바람이 잦아들기를 기다리는 것이 지혜로운 뱃사공의 태도입니다. 억지로 파도를 거슬러 배를 몰고 나가는 것은 용기가 아니라 만용이며 결국 소중한 배를 위태롭게 할 뿐입니다. 당신의 마음 또한 이와 같아서 때로는 모든 연결을 끊고 오직 스스로의 숨소리에만 집중하는 시간이 필요합니다. 세상이 당신 없이는 돌아가지 않을 것 같다는 불안은 사실 당신의 거대한 착각에 불과합니다. 당신이 멈추어도 해는 뜨고 지며 강물은 흐르고 계절은 어김없이 옷을 갈아입습니다. 이 장엄한 자연의 순리 앞에서 인간의 조바심은 그저 찰나의 소동일 뿐임을 겸허히 인정하십시오. 맑은 연못에 비친 달 그림자를 온전히 보려면 물결이 멈추기를 기다려야 하듯이 마음의 진실을 보려면 먼저 소란스러운 생각을 멈춰야 합니다. 어느 깊은 숲속에서 길을 잃은 나그네가 더 이상 길을 찾으려 애쓰지 않고 아름드리 나무 밑에 앉아 눈을 감았을 때 비로소 숲의 숨소리와 새들의 노래가 들리기 시작했습니다. 길을 찾겠다는 강박을 내려놓자마자 숲은 더 이상 두려운 미로가 아니라 자신을 품어주는 아늑한 보금자리가 되었습니다. 잠깐 쉬었다 가는 마음은 바로 이러한 수용의 미학입니다. 지금 당신을 옥죄는 모든 계획과 의무를 잠시 안개 너머로 밀어두십시오. 그저 차가운 물 한 잔의 시원함에 감동하고 발바닥에 닿는 대지의 단단함에 안도하는 것만으로도 충분합니다. 쉼은 게으른 자의 변명이 아니라 살아있는 존재가 누릴 수 있는 가장 정당한 권리입니다. 이 고요한 멈춤 속에서 당신의 흩어졌던 기운이 다시 모이고 상처 입은 마음이 스스로 치유되는 신비로운 과정을 경험하게 될 것입니다. 애쓰지 않아도 이루어질 일은 반드시 이루어지며 아무리 발버둥 쳐도 안 될 일은 안 되는 법임을 깨달을 때 비로소 진정한 안식이 시작됩니다. 이 안식의 끝에서 우리는 비로소 별거 없는 인생이 주는 마지막 선물인 깊은 평온과 마주할 준비를 하게 됩니다. 7부 별거 없는 인생의 평온. 긴 여정의 끝에서 마주하는 노을은 서럽도록 아름다우면서도 한없이 고요합니다. 우리는 무엇인가를 남기기 위해 치열하게 싸워왔지만 결국 마지막에 남는 것은 텅 빈 두 손과 깊은 숨 한 자락뿐입니다. 이 공허함이 당신에게 두려움으로 다가옵니까? 아니면 비로소 모든 짐을 벗어던졌다는 안도감으로 다가옵니까? 삶의 마지막 고개에 서서 돌아본 길은 구불구불하고 험난했을지라도 그 모든 순간이 모여
지금의 평온을 빚어냈음을 깨달아야 합니다. 별거 없다는 말은 삶이 무의미하다는 허무의 고백이 아니라 더 이상 세상에 속을 일이 없다는 승자의 미소입니다. 우리가 그토록 집착했던 명예는 바람에 흩어지는 낙엽과 같고, 움켜쥐려 했던 재물은 손가락 사이로 빠져나가는 모래알과 같습니다. 하지만 그 모든 덧없는 것들이 사라진 자리에 비로소 변하지 않는 당신의 본연이 드러납니다. 그것은 마치 구름이 거친 뒤에 나타나는 명징한 보름달과 같아서 어떠한 풍파에도 흔들리지 않고 세상을 비춥니다. 이제는 더 대단해지려 애쓰지 마십시오. 당신이 내딛는 발걸음 하나하나가 그대로 수행이며 당신이 짓는 미소 한 번이 그대로 법문입니다. 삶은 거창한 정답을 찾아가는 과정이 아니라 별거 없는 일상의 소중함을 하나씩 발견해가는 여행입니다. 아침에 마시는 차 한 잔의 온기, 창가를 스치는 바람의 감촉, 그리고 곁에 있는 이의 평범한 안부 인사가 사실은 우리가 그토록 찾아 헤매던 극락의 풍경입니다. 마음이 호수처럼 잔잔해지면 세상의 모든 소음은 자비로운 노래로 변합니다. 나와 남을 나누던 벽이 허물어지고 증오와 원망이 연민의 눈물로 승화되는 그 지점에서 진정한 평온이 꽃을 피웁니다. 이 평온은 외부에서 오는 것이 아니라 당신 안에 이미 존재하던 빛이 집착의 구름을 뚫고 밖으로 나오는 것뿐입니다. 이제 당신의 남은 세월이 흐르는 물처럼 유연하고 피는 꽃처럼 향기롭기를 바랍니다. 지나온 모든 슬픔은 지혜의 걸음이 되고 다가올 모든 인연은 깨달음의 동반자가 될 것입니다. 어디에 머물든 그곳이 바로 평화의 요람이 되게 하십시오. 당신의 마음이 고요하면 세상도 고요해지고, 당신이 웃으면 세상도 함께 웃을 것입니다. 삶의 마지막 문턱을 넘는 그 순간에도 내가 참 잘 살았구나 하는 가벼운 마음으로 미소 지을 수 있기를 간절히 축원합니다. 당신이 걷는 모든 길 위에 대자대비한 가피가 가득하여 언제 어디서나 걸림없는 대자유인이 되십시오. 별거 없는 인생이 주는 이 위대한 평온을 온 마음으로 누리며 오늘 하루도 지극한 평안 속에 머무르십시오.